আরতা পুরানা সভা উদ্যান নিলইগা। ঔতা উড়ি নিলইগা থাংনা মানে রামসিং। ঔ কারা ওজা, রামসিং ওজা। নীল ওজা কুম্পির কথা? ত্রিপুরার। ত্রিপুরা কুঙার গো? হ্যাঁ, খানি নারো ডাঙর গো। হুনানি হিম পাউরি। আর নীল ওজা বলতে মাদই গাঙিও না রাজার গাঙিও? রাজার গাঙগো। রামসিং বলতে? রামসিং বলতে মাদই গাঙগো। হ্যাঁ, আমার আয়া গুঞ্জা হেরাগো, বাবার লগে। ওহো। হুনা মতে যা। আচ্ছা, তোর বাবা তে রামগোপাল, হ্যাঁ। আমার বুড়া বাগতে ঔ সময়কার নাংকরা। হ্যাঁ। ইশালপাগো নাই। হ্যাঁ, নাংকরা ইশালপাগো। হারে তার ওজার নাং তে কি না? তার ওজাগো, মুহি। তার ওজাগো মুহি। মুহি ওর গতে কুরা। ইনা কামিনীর বাবা। কামিনী না বুঝে না। হ্যাঁ। এগো বাবা। আচ্ছা, মুহির ওজা তে কুঙ্গো? মুহির ওজা তে মাইপাক দি হুনাপুর। ওহো, তে মাইপাকর ওজা তে? মাইপাকর ওজা তে মাতে পারতো নি। হানতে গোকুলানন্দ গীতিস্বামী গতে মুহিরাং পাকরে হেগো। মাইপাকরাং, মাইপাক রাজকুমার। ও আমি আরবার সুহান। গোকুলানন্দ গীতিস্বামী। হানতে মাইপাক রাজকুমারর সেনামানিক। সেনামানিক উগতে কুঙ্গো থা? উনা, মাইপাকর বাবা। সেনামানিক উগতে রে মুঙর। স্কুলর মানিক। আচ্ছা, মহেন্দ্র রাজকুমারর কিগো? মহেন্দ্র রাজকুমার বোবাক। আচ্ছা, মহেন্দ্র রাজকুমারর পুতক ইলতাই মাইপাক। মাইপাক। না, সোনামানিকর। সোনামানিকর পুতক ইলতাই হ্যাঁ। মাইপাক। মাইপাক। মাইপাকর পুতক? সুরেন্দ্র রাজকুমার। সুরেন্দ্র রাজকুমারর পুতক? হ্যাঁ, মাইপাক, সুরেন্দ্র রাজকুমার পুতক, বাইনাঙান। না, না, মহেন্দ্র রাজকুমার, ওর সিরিয়াল হান দে। হাই, সিরিয়াল হান দে উড়ি যা। বাদ। গোকুলানন্দ গীতিস্বামী কার ঘরে আছিল গাতা? ও, থানাতে আমার আছিল। তোমার ঘরে, হ্যাঁ। রামগোপালর ঘরে? রামগোপালর ঘরে আছিল। পাকলতা কারাং? পাকলতায় মাইপাকরা। মাইপাক রাজকুমার। মাইপাক রাজকুমার। তে মাইপাক রাজকুমার ও কার ঘরর গো? সোনামানিক রাজকুমারর পুতক। সোনামানিকর পুতক। হ্যাঁ। তে মহেন্দ্র আইল সম্পর্ক আনতে? কোন মহেন্দ্র? মহেন্দ্র রাজকুমার। হ্যাঁ। মহেন্দ্র রাজকুমার। ও, তার ঘর আরতা। ও, সুরেন্দ্র রাজকুমার তে রে, গুয়াহাটিত আমেরিকাত আছে গা ও। হ্যাঁ। মণি রাজকুমার আহি। হ্যাঁ, ঘর আরতা। না, না, সোনামানিকে গো, মণি রাজকুমার আহি ববাক গো। ববাক গো। মহেন্দ্র রাজকুমার আহি ঘর আরতা। ঘর আরতা। আচ্ছা। পাথাই কালাসেনা রাজকুমার তে? ঘর আরতা দাপা। গরমা হইতারা নাই বাকাও। দাপা, এইটা, মাগইতারা। হারপাসু পরিষ্কার কর, মাগইতারা। উতাইলে গোকুলানন্দ গীতিস্বামী এপেইত, ধরমে, শিলচরর, কাছাড়র ধরমে, হ্যাঁ। কতি বছর বয়সে আহিল গাতা? বয়স প্রায় তার অনুমানিক মই দেখলু আনে। তি তারে দেখলে গো? হ্যাঁ, ও মোর আশীর্বাদ দেছে গো। কয় তোর বয়স কতি বাকা? এবাকা। না, না, গীতিস্বামীরে দেখলে বে, তি কতি বয়স হইলে তা? ভাই বে 20-22 সাল হইতো। ও তার মানে তি কনাক সৌ? কনাক ও বাকা তার বয়স তে? তার বয়স প্রায় 50-60 হইতো। আকার। ও, উতাইলে তে? তার হবাই ইয়ারি হার মাতি, তার আশীর্বাদ, এরে আই পানি হার মরতা। হ্যাঁ, হ্যাঁ। সেন্দাক আইতুই নাই, তার লগে কিতা, তার লগর বুইয়া পাকরিয়া। তার লগে তে কুঙ কুঙ নিয়া মাতলা তা, মেহেরপুর। সেনামানিক রাজকুমার, হ্যাঁ। তার কতি বয়স জেঠা, তার কতি জেঠা ও? না, ইয়াম জেঠা, ইয়াম খানি পারা জেঠা। মানে, সেনামানিকে? না, সেনামানিকে পুতকে দেখলেন কা? পুতক তে কি না? রাজকুমার। কি রাজকুমার? হ্যাঁ। সেনামানিক পুতক রাজকুমার বুলে নাই, তিনে কি রাজকুমার? মাইপাক সেনা রাজকুমার। মাইপাক সেনা রাজকুমারে গীতিস্বামী নেংকা। নেংকা। নেতাই মাইপাক সেনারে কিতা করল গো? বাগানর টিলা বাবু আছিল গো। মহেন্দ্র টিলা বাবু নাই। হায়। ম্যানেজার গো। ম্যানেজার গো। ওহো, উগর লগে গীতিস্বামীয়ে বইলগা, তিলগা। তিলইল, হানতে, বাবা, হানতে গীতিস্বামীয়ে তি দেখলে ওয়ান বাসক দের হান। হ্যাঁ, বাসক দিল। বাসক দিল, বারো উতার লগে ইয়াম তিলইল। হ্যাঁ। সেন্দাত আমারাং আহিল। তোর বাবার লগে তিলইল তা? বাবার লগে, ইমা দাপা খান ইমা ইতাই। তোর ইমা কিতাই দাপা, হ্যাঁ? দাপা খান, উতা লেম্পা লগে। গীতিস্বামী লেম্পা। গীতিস্বামী লেম্পা লকেইগো। হ্যাঁ। আচ্ছা, আচ্ছা, এমন আহান মাতলে, হেই। গীতিস্বামী লেম্পা লকেইগো। হ্যাঁ, মাদে গাঙতে লকেই নেই বুলতারা। হ্যাঁ, না, না, ইয়া আছে, ওটা লকেই। মি পরিষ্কার হারপাসু হান। কিসাদে মোরে ইয়ে করলো, মোরে কি। হাই মি অঙ্গিরস গোত্রীয়গো। ঠিক আছে। তাগো আইতই। হ্যাঁ। আইলে ইমাই মাততই যাই, বাবা, খুড়া আইলে চাকচা বালান নিকলা দে বুলতই যা। কিতা, কিতা? চাকচা বালান। উতা কিতা? পিরাহান। পিরাহান আর কিহান বুলতারা? চাকচা ফাল, আগেকার ঠারহান। হি? হ্যাঁ। চাকচা? চাকচা ফাল। পিরাহানর, ডাঙর পিরাহানর নাং চাকচা ফাল। চাকচা ফাল। ওতা এতা পিরা মানে আমার ঠারহান, চাকচা ফাল মানে আমার ঠারহান মালস। আইতে আজিকালি তো মানে হার নুপিতারা। হ্যাঁ, হ্যাঁ। মিও হার না পা, আজি পইলা। না, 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 হার পিতারা। চাকচা ফাল। হাতে তর ইমাই। ওয়ান আহিল বুললে, মাগলে আর ইমাই মাতলতা মোরে। বাবা, হেই, খুড়া আইলে চাকচা ফাল নিকলা দে, নিকলা দিলু, পানি গরম করিলু। মানে, যারার সময় তি পানি গরম করিল তা গীতিস্বামীর কা? ইমাইও করলো, মিও করলু। করলো করি তালো জাঙা দইল। তালো চাকচা ফাল না বইয়া। হ্যাঁ। তলে থালিয়া গো দিয়া। হ্যাঁ। জাঙা মি দই চৌটা। ওই মামা দিয়া আদর করলাইতা। জাঙা দইয়া থৌকিতা কষ্ট নাই। ওই মা। ওপে এরে, মোর তো আহে পারি আহের তা। লই কোনা পাকর শুভ মি। ওহো। আরে বাঁকা বতা তার নিচে কাদুরিয়া তো ওখানে। ওহো। জাঙওয়ান কিতা দইয়া, তৈয়া থৌলো মালিশ করতে উবি। বাবা, হে তোরে কিতা দিতু, চিন্তা নেই। যে বিদ্যা আং করতে জাগা বহু যা, মি আশীর্বাদ দি, হে নিকাই মি আশীর্বাদ। তোরে, ও আল্লাহ নাং করাইসাল, রাজধানীগো দুয়ারগো ইলে নাই। ওটা দুয়ারগো উলা। গিরিগিথানি আমার কাকা ইন্দ্র কুমার সিংহ দরম, নাং করা দুয়ারগো এবং নাং করা রাজধানীগো। মাতে গেলেগা এবাকা কাছাড়র গুরু সেনারি রাজকুমাররাংত হিকেসেগো। হাতে তোরে রাস্তে কুঙগই বা দেনা হিকাইল? সেনারি কি যায়? সেনারি রাজকুমার। তাতে বাংলাত কলকাতাত আসিলগা না ওই। মি তামুল ওয়া সময় আন ত্রিপুরাত আসিলগা। তে ত্রিপুরাতে কতি কোনা কই আহিলগা তা? এইয়া। না, না, 50। হাই, সাজই তো। হাতে তি ত্রিপুরাত গিয়া পাকলে না? না। মি ঘরে আহিলু কি পাকলু তা। ঘরে আহিলু আনা তে কলকাতাতে কত কুম্বাক আসিলগা তা? কলকাতাত আগে, ত্রিপুরার আগে কলকাতাত আসিল আগো। কার লগে? রবীন্দ্রনাথর লগে? রবীন্দ্রনাথর লগে। শান্তিনিকেতনে? গেলগাতায় পয়লা হিঙ্গারি মন্দিরগত নিলগাতা। ও, এরে কাছাড়র হিঙ্গারি। কোন মালঠেপগো? ওরে বুকর দামান দিয়ার মালঠেপ বুকর তো। ও, তা আহিল তা রবীন্দ্রনাথ ঠাকুর। রবীন্দ্রনাথ আসিল তা। য়ারিহান মি না দেসুয়া। ওই মা, কিতা য়ারি দর তাতে? য়ারিহান। রবীন্দ্রনাথ ঠাকুর হিঙ্গারিত আসে, কাছাড়র। কি আর আসছে না? না, না, না। কি মিটিং আনাত আসিল গো। আইয়া পরগনা হাবি দাঁড়িয়া পরগনা হাবি গো বসিলা এটা। হ্যাঁ। ওই রবীন্দ্রনাথে মাতেছে কথা। হ্যাঁ। তোমার মণিপুরী নাচা মোরে দেহা পারতারাইতা বুলে এটা। হ্যাঁ। ওপরে সেনাই উঠিয়া আতহানি তুলে এটা। ও সময় আছে না, ইয়া ডাকতাম করে ডাক বাড়ালো। ওহো, পারতো বুলিয়া। পারতো বুলিয়া। হ্যাঁ। তা মকার বে সমান পিদিয়া, হ্যাঁ। মুরগত করে থাম্বা দিয়া, কৃষ্ণ বিশ্রাম দেওয়া হাতা। ওই মা। ওপে রবীন্দ্রনাথে তি মোর লগে আহে পারতেই যা। ওহো। এক খাটি য়ারিহান। তি মোর লগে আহে পারতেই যা বুলে, পারতো। রবীন্দ্রনাথ লগে গিয়া, রবীন্দ্রনাথ মণিপুরেত্ত বুড়িতা কালেকশন করিয়া রে, এইগারে মানু করেছে গো। রবীন্দ্রনাথে? হ্যাঁ। ওদের আমার আছে এনর এলা টেলা তা কিতা রবীন্দ্রনাথর অবদান আছে। আছে, আছে, আছে। হানতে কৃষ্ণ বিচারর এলা হানতে কুঙহান থাং দেসে খানি? এই গায়। দেসে ওয়ান। ও, এই গায় দেসে যাও। শ্রী বৃন্দা হে বন মাঝে ধীরে চলে রস রাজমূর্তি, রস রাজমূর্তি ধরি শ্রী বৃন্দা বন মাঝে। এটা ধাঁধিত বহুত তাহি আছে, বহুত তাহি আছে। কিন্তু এরা কৃষ্ণ বিচারে এলাহান, এই গানটা এহান। ওহো, আর এলা কৃষ্ণ বিচারে এলা আরাকউ আছে। ও, দলগুই আছে। ঠিক আরাক আহান দেসি, কাকাতে রাজধারীও। পাহুরলু, পাহুরলু, পাহুরলু। চেক নিংসিং। নিরমল পূর্ণ চন্দ্র শীর্ষ রদ যামিনী অভিসারে। আহা। চলেসেন ভাবে রাধা রানী নিরমল পূর্ণ চন্দ্র শীর্ষ যামিনী। এই মনোহর বন সুমা মনোময় যামিনী। হেই মনহীন গল তাই হেরাই রূপ লাবণী নিরমল পূর্ণ চন্দ্র শীর্ষ হদ যামিনী। হানতে সেনারিক রাজকুমারর লগেতে গোকুলানন্দ গীতিস্বামীয়ে দেহাদেহি অইলা তা। হ্যাঁ? অসি? অসি, অসি। উদয় তো রবীন্দ্র, হ্যাঁ? গীতিস্বামী বয়স্ক, বয়স অসিলা। কিতা, কিতা? বয়স্ক অইলা। ইয়াম গোকুলানন্দ বলতাই এরে রাজকুমার, মাইপাক রাজকুমার। হ্যাঁ। এগোর লগে তার জবরদস্ত বই লাগো। ওয়ানাত ও আহিলতা, গুরু সেনারিক রাজকুমার ও আহিলতা। না, ঘরে নেই, ও সময় এইগা। এইগা কলকাতাত, শান্তিনিকেতনে। কলকাতাত, এইগা লগে ত্রিলোচন দাস গোস্বামী, মাতু মাতু না ত্রিলোচন। রবীন্দ্রনাথর লগে দেহা থাইব গীতিস্বামীরতা। আর ওই তো ওনাতে, কেবল তার ইয়ারিয়ে পড়িয়ে। আদে আইলাং এহান ইয়ারিহান। তার মানে গোকুলানন্দ গীতিস্বামী এগো ধরমে আসিলহান, মাইপাক আগরে। হাজাই তোমাগর ওয়াইয়া থাইলগা। তোর বাবা লগে এলা দিল। বাবার লগে করতে এলা দিল, বাসকে হান, তাসকে হান। ও, বাসকে হান, তোর বাবাই কিতাই দিলা তা? বাবাই কিতাই দিলা তা। আই তা বাসকর এলাহান দেন নাই, শয্যা পুণ্যবতী, এলা লেখেছে নাই। হাই। ওহো। হাতে কাকা তেক নে, বাসক শয্যার এলাহান দেনে। আমি রেকর্ড আহান থইং বুলিয়া তোর কা। লাইভ আহান দেউরিতা, তি হার না পাওয়াতা, বুঝতে পারে। আমি কাকা কিতাই নিক্কা জিয়ে হে দিয়ারতা। আমার তা প্রভুর নাম দিয়া দিয়া, নিক্কা জিহে দিয়া, বইয়ার হানতে আজি আকতা স্মৃতি আহান থইং বুলিয়া লাইভ আহান দিলু তা গিরি গিথানি হাবি উজুনি, নাং করে বা কাছারে, হাবি তো বয়োজ্যেষ্ঠ 90র কাছাকাছি অইলে পাউরি। হ্যাঁ? 90 বছর বয়স, নাং করা গুরু সেনারিক রাজকুমারর শিষ্যগ, আমার পাথারকান্দি যুগেশ্বর ওঝার লগে পাকরেসেগ। আতে যেতা অক, বাসক শয্যার এলাহান দেসেই, পদ আহান দেসেই। গীতিস্বামীর ওহান পারতে ইতা, শয্যা পুণ্যবতী ওহান। হ্যাঁ, দেসেই। মানর হান। হ্যাঁ, মানর হান দে। এই যাও হে বিদেশের বন্ধু, তোরে আমি চিনি না। যাও হে বিদেশের বন্ধু, যারে দেখে তারে ভালো পাও, তুমি কোথায় যাও হে? যাও হে বিদেশের বন্ধু। ওগো তুমি শিমুল ফুলের রূপ দেখিয়ে জাম ফদিও না, মনের কথা কইও না। যাও হে বিদেশের বন্ধু, আমি যাই। বাসক শয্যা। বাসক শয্যার ইয়ারিহান। হানতে কাকাই রে, বাসক শয্যা হান, অর্থ হানতে কিহান? কুঞ্জরাস হান, অর্থ হানতে। কুঞ্জরাস। হ্যাঁ, কুঞ্জরাস। রাসতে চারি প্রকার না। হ্যাঁ। আচ্ছা, কুঞ্জরাস, বাসক শয্যা, মিদে হুতা। রাস হানরে কুঞ্জরাস হান। কুঞ্জরাস হান। হ্যাঁ। আতে এনা রাধাই কৃষ্ণ কিয়া তর্কাতর্কি করতা না তা? কুঞ্জরাস হান তর্কাতর্কি করতা নাই। হ্যাঁ, কিহান, আগরা ওই খুঁটা কাটতারা না। হ্যাঁ। আমি দেখলাম চন্দ্র রয় গদইয়ে পচাই বাসক খান দিলে, চন্দ্রমোহন যাই বাসক খান দিলে, পচা যাই কিতাই বাসক দিলে, মানে পর্থা পর্থি আহান করতারা। সুখসারির দেখি। এহান কুঞ্জরাস হান। কুঞ্জরাস হান। বাসক জানতে আমি উত্তর দিয়েছি, কালাসেনারও দেখবা, কালাসেনারতে মাথা না করে। কালাসেনা রাজকুমার? না, পাথারকান্দির। কালাসেনা উনামর। উনামর। সিংহ। হ্যাঁ। হ্যাঁ। ওরাতে আবার জওহরলালে পেয়া পড়ছিল সভাটা সময়য়া। হ্যাঁ। জওহরলালে বাসক শয্যা পাস করেছিল নাই। জওহরলাল বাসক শয্যা কারাংত হিকেছে? এ বাবারাংত। রামগোপালরাংত। হ্যাঁ, বাবারাংত। রামগোপালে গীতিস্বামীয়ে বাসক এহান হাজাসি হান। হাজাসি হান। হে? হ্যাঁ। গীতিস্বামী গীতাই মিলিয়া? মিলিয়া, আদে। ওহো, আজি হারপাউরি। এরে গীতিস্বামী রামগোপালে করেছি বাসক এহান, আমার সমাজে দিতারা। হ্যাঁ। ওয়ার হাবিহান বারো জওহরলালে দিল। ওয়াদকা আমার বাবাই বাসকহান দের বুলে, যুবক পেয়ে দাবিলাতা। ওহো। বাসকহান আমার বাবার লগে, ওই তো বাবাই তামকরা এতা ওজাগো মারলো। কি নাং? ভাই, লিছাবি তো। ওরে পাতা মণিপুরর? না হে, এরে পাতা খেইতারা উপেইর। গরবনর? গরবনর জেলাগো আসিলি বুড়িগো নাঙহান দিয়া গিয়া। ওহো, ওরাংত তোর বাবাই ওরা তো বাবাই, সরসাগো। বাবাই নিজে য়ারিলতা। আরে গীতিস্বামী বাসক সইজারেলা, তোর বাবার লগে দিল। বারো ওয়াং গরবনর ইমাগি থানকা ওরাং তানো। পূর্ণমাসী না কি, গরবনর গো। পূর্ণমাসী। আয়ে বুড়িগো বুলবা। না তো ও বাসক বাজে এক নম্বরগো বুলবা। ও, ওয়ান আনেছে হান তোর বাবা। ও তেইরে আনিয়া ঘরে থইয়া তামরা। তোর বাবারাং ডাঙর গুণ আহান আছে রামগোপাল ওজারাং, কুংহান বুলে নিজে লা লেখলো। হ্যাঁ, নিজে পিছে পিছে। গীতিস্বামী যেসাদে নিজে লা লেখলো সাদে রামগোপালর এলা বুলি একটা দিতারা। মি এহান প্রায় হুনৌরি, হায়। এরে কাকির কর্ম ওহানাত, জওহরলাল এলা দের উপরে মাতে তে এতা রামগোপালর এলা বুললো। হায়। হাতে কাকা এরে সিটিহান থইনে দে রামগোপালে নিজে লেখেছে এলা পদা দে না। না, না, আছে। উরে, যে কোনো আহান দে, সিটিহান থই। তা লেখেছে বাংলা ওহান হুনিক। দে, ওদে মেথুহান চা মরে ওদে। তোর বাবার লেখা এলা আহান দে। তেইতে বেজান পারেরি, তোর ভাতিজিগই। হায়। তি হে পাহুর রাখতা। দে সেই কাহান দে। রামগোপালর লেখা বাংলা। হায়, বাংলা বাবাই। রাজু দিলু করি, আর তাই বেরোছে নাই। দে সেই কুঙা। এতা ইশালপাইত প্রায় দিতারা নাই। না, বাবাই দের, হাবি দের। না, না, জওহরলালে প্রায় দের। জওহরলালে মনিয়ার কাকা আজি তোর লগে বই লইসতে, খেলাহান গরম হইলে। কালি মনিয়ার কাকা আমিও গরম নি আসিল চারে তো জিতেও আহান। নাই মনিয়ার কাকা আনি আর দগিরে লাগ করুম। জি হেরানি মনা হতা। আচ্ছা, তোর বাবার গীতিস্বামী, আচ্ছা, এহান নাই। তোর বাবাই এলা দিল নাই। তার সমসাময়িক ইশালপা কতগো নাং মাত্তা, ও সময়তে বাংলাদেশও আমার লগে সামিল ছিল সময় নাই। বাংলা, ত্রিপুরা মিলিয়া। নীল ওজাতে ত্রিপুরার না, না, না। বাবার লগে আইয়া থাইতে দেখলু তাই রামসিং ওজা। রামসিং ওজা কুম্পির গো? ইয়া, মাদইগো। ত্রিপুরার গো? ত্রিপুরার। আর তাতে? হুনামতি মাদই, হুনামতি, গাঙ্গা মাতনাল হুনামতি। ও মাদই গাঙ্গ? হায়। আর তা মাত? আর তাতে ওরা সর্বা তিমি। বাংলাদেশর আগতে মাত। তানা আছে তনু ডাকুলাও তো তোমার লোকেই গো না? ও হারপাসু, আমার রাজা লোকেই গো। তোমার গাঙে তো ফিরতে গেছে গাও? না, না, আমার দাপা উপরে আহিতা ইয়ামুইয়া। বাংলাদেশে তোমার দাপা নিয়ামুইয়া আহিতা? ইয়ামুইয়া, কমলপুরে, ইয়ামুইয়া আহিতা। হি, কমলপুর আনতে ত্রিপুরাত। ইয়ো গরমাঙু লাংতা। হাই, তনু ওতে না, তার জাঙা কো বলো, মি টটলু নাই। ওরে, মুক্তিযোদ্ধা কি নাং থাং নাং করা মানুগো। সমাজ কল্যাণ সমিতির সভাপতি আহিল। মুক্তিযোদ্ধা তার হৌরক নাই তনু ডাকুলা ও। মি খবর লইয়া টটলাং নাই আমি। তনু ডাকুলাই। এবারে বাংলা। ভগবানন্দ গোস্বামীতে কুটুম নাই, বেবিনি। কি কুটুম আনতে কই জানা? High, high. তনু ডাকুলাই গীতিস্বামী এক বেইবুনি। না, বেইবুনি না কই। ওরে বনকর বাড়া দে। হাবলে। হ্যাঁ। বনকর বাড়া দে কুটুম আনে। তে ও তাইলে তে, উয়া ও কুটুম ওয়ালা তোমার ঘরে আছে। হ্যাঁ। তার মানে তে গীতিস্বামী তা মালক ও রাজা লক্ষ্মী উলিতে না কিতা? হাই সাদা আর তে কিন্তু গীতিস্বামী তে ইয়ো, লেম্পা লগে ইয়ো। হে? তাতে লেম্পা লগে ইয়ো। হাওয়ালা তোমার লগে কুটুম হইয়া হে, তনুর কুটুমান হইলা, তোমার লগে কুটুমান নাই। হাই উরে দিলক ইয়ো, দিলক ও গীতিস্বামী। তার ঘরে দেশে আর নাকি আমি সাদা হান কথা। হে। তেও ডানা ছিল। মুক্তিযোদ্ধা জিলক না দেখি না। হাইওয়ান না, পাউরো ইতা না। মুক্তিযোদ্ধা বাংলাদেশের, ও গীতিস্বামী তনুবাবুর জাঙাক নাই, মোর লগে টটলো। ও। নাঙহান পাউরো ইতা। তনুবাবুর জাঙু আখুমা আসিল গো দে। সেইটারে কি আহা নাই। হাই না, তনুবাবুর জাঙাক কইলা, তোমার জাঙাক গো না। এবাকাও তুমি খবর পেলে গরমাঙরাই। কিন্তু খবরাখবর, তনুবাবু, আমার কীর্তনতে জোয়ান তিনহান করলো আগো, দামাগো বুলিয়া, তারাও করলো আগো। হি, তোমার কোন কীর্তনে এটা করে লব, তনুবাবু? হ্যাঁ? জোয়ান মারি লব। ওহো। তারে ল করলাগো। লকেইগো বুলিয়া। লকেইগো বুলিয়া। ঔ তা করলো রাগত। খানি এপেইতে অবশেষে মাতলাতা। মাততে উতারে মাতলাতা, হাই। মোর জাগা দেসে, রাগগো। তনু বাবুর জাগাতে কুংগো? না, ঔহান পেয়া আমি মাতলাম। যেতা অক গিরিগিথানি, আজি আমার কাকাই মিয়ে জিহে দিয়ারতা, আজি কতদিন অইল জিহে দিয়ারতা। আমি প্রত্যেক বছর জারার সময় ইমে দৌর য়ারি কিতা দিয়া জিহে দিয়ার হান্তে। আজি ইমে লাইভহান দেউরিতা, এতা পুরানা য়ারি খানি দিক বুলিয়া। তে গোকুলানন্দ গীতিস্বামী অনেক তথ্য আমি হারপেইলাং। এবাকা কাকা তোর লগে পাথারকান্দির তোর বাবার লগে ইশালপা করে ইতা মানে আমার গাঙর কালাধন নাই। কালাধন, হ্যাঁ। আর তাতে সান্ডু আইতে। এরা সান্ডু। হ্যাঁ। এরা রাজনগর। না, না, আমার উপেই দাদা কা চান্দ বুলিয়া আছে। ও, হাই, হাই। না, বাবাই তাই অত বেশি ইয়ে নেই, কিন্তু কালাচানও গই কিতা যে একবারে আইলে ভালো না। ও তাহলে কালাচান, হ্যাঁ, কালাচান রাজকুমারে তোর বাবাই সমসাময়িক। কালাচান রাজকুমার ও। হ্যাঁ। না, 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 বাবা এর পড়ুয়াগো। হি? হ্যাঁ। নীল গুড়া আইতে বাবার বুড়া আইয়া বাবার হিগলাতা। নীল? হ্যাঁ। নীল, কালাচান আইগাও। খরপাং করতে দেখলু। এরে মঙ্গলে কিছু না, না, কালাচান আইগায়, নীল গুড়া খরপাং করলা। তোর বাবার লগে? হ্যাঁ। ওহো। তাহলে তোর বাবা নাং করা পড়ুয়া কত নাং মাত্তা? এবার আর হৌগদে গিয়া 1 নম্বর সুনাইনু। সুনাইনু তো কুম্পিরগো? বাসকান্দি বারগো। হ্যাঁ, 2 নম্বর। ভেটি পাতারগো, রুকমণি। হ্যাঁ। হ্যাঁ, ওগদে। বাগিন্দ্র। বাগিন্দ্র কুম্পিরগো? ইয়ো, বাসকান্দি বারগো। হ্যাঁ, আর তাতে? হ্যাঁ, আর তা ওই তো উড়ি, বাকিতা মি মাতে মারতো। আর কাছাড়েতে? কাছাড়েতে কারুবা, ইয়ো মা, বারাঙ্গনরগো। হ্যাঁ। ওই 1 নম্বর পয়লাকার শিষ্যগ। হ্যাঁ, চান্দু রাজকুমার। চান্দু রাজকুমার। আর খেলেন্দ্র। খেলেন্দ্র কুম্পিরগো? মনপুরগো। হ্যাঁ, আর তাতে? ওটা একবার ঘরে 2 বছর, 3 বছর তাম করলাতা। আহা। হ্যাঁ, এগোদে ইয়া, পাপা। পাপা তে চেংকুরির? হ্যাঁ, চেংকুরি পাপা। আর জওয়াহরলাল যাবো? হ্যাঁ, জওয়াহরলাল। না, না। জওয়াহরলাল যাবো না। জওয়াহরলাল যাবো, আরাক আগো। আহা। হ্যাঁ। আচ্ছা, মেলাহান পড়ুয়া আছিলা না? হ্যাঁ। হান্তে কাকাতে সেনারিক রাজকুমারর পড়ুয়াগো। হান্তে এবাকা জিংতাই আসি তোর পড়ুয়া জিপুত কতিগো অইতাইতা? রাজধারী। প্রায় 30গো অইতাই। 30গো রাজধারী বা তোর তারা যাই তারা তা। হান্তে 1 নম্বরে এরে তোর লেইকি আর তা ডাকুনিয়াগো, আর কা কিনা হবার সৌ না কিনা? আয়। ডাকুনি মানে রবিতা। আর খানিপা হবদে ও না কিনা? আদে। এরে, আর কা ডাকুনি কাদা বাদে ও। কেতানকর, হবা না দে মাতে না, উগাগো। তারপরে মণিপুরর তোমার মলইয়া। হ্যাঁ। তারপরে হিঙ্গারির বৃন্দা। হ্যাঁ। এগিতে মিও দে চিনরি দে হরি, এবাকাও দিতারাগি নাই। মনপুর কালানিতে শান্তি। শান্তি। হ্যাঁ, আর মনপুরে? না, মনপুরে দোলা, দোলাই দেই। দোলাগি দেই, বৃন্দাও না কিতা? হ্যাঁ, হ্যাঁ, কোনাগো পুরি লাসু। এ নোয়া নিকাললে গো। হ্যাঁ, নোয়া। টেঙারা হারা নিকাললে গো। হ্যাঁ, আসে রাত বাদে। উগো নাং কিনা? হ্যাঁ, ভাই, নাঙানো পালু হে। কোনাক সৌ গো হে। হাই হার পেলু। বাহা ওরে মি আকপিত পেলু। আউ ওরে পাথারকান্দি সূত্রধারী করতে লাগাল পেলু। সূত্রধারী। তুলসীর লগে সূত্র করতে। হ্যাঁ। ও নিঙল সৌ পাসিলু। আচ্ছা, তুলসীতে তোরাং তুলসী পড়ুয়াগো। তুলসী তোর পড়ুয়াগো? হ্যাঁ। হি? এ ভাই, 2 মাস, 3 মাস ইয়ে নাতে। পয়লা চক্ষুদান আনতে মিদে সু না। ওহো, নাং করা তুলসী তোতে নাং করা না। আনতে আর এক তুলসী আগো উপিত আছে নাই কাঠাখালে। এরে লাভইনর বনক। ওনা তুলসী না, মলইয়া, উত্তরা। উত্তরা, উত্তরা তুলসী দগি উত্তর পড়ুয়া। হ্যাঁ। আর আছে এঙ্করি শিবানী। শিবানী। আর তাতে? আর তাতে ওরা বাগানে আগো। বাগানে মহিষেনা ছিল। ও না দেখি না। ভাই, নাম পাহুরি। তো তাদের অত্তে নেই, পাথারকান্দিতে নেই। হ্যাঁ, পাথারকান্দি নেই। তারপরে নরসিংপুরেতে? নরসিংপুরে আগো আছে। মহারানী বনক। মহারানী বনক, ওরে নিঙল সোয়া দিবি গো। উগতে বাতুরি গো। প্রতিমা না পনতি বুলিয়া। উগতে বাতুরি গো। উগতে তোরাং না পাকরেছে। হ্যাঁ, হ্যাঁ। মহারানীর বনক উগো। ওহো, নাঙাতে মাতে নাতে। হ্যাঁ, হ্যাঁ, নাঙা পাল না, হ্যাঁ। উগো তাম্পর লগো মরা। ওহো। এটার মাঝে তে হাব্বি রাজধারী হইয়া হদা সিপাউরি। না, দুগো আগো বাকি আছে। তার মানে তে, কাছাড়র যত রাজধারী তে প্রায় তোরতা হে অসি। হ্যাঁ, না, বাইরেও আছে। হ্যাঁ? ওরে হিঙ্গলা, বুতুসরা তাগো থাইলে। বুতুসরা, কালিন্দি। বুতুসরা কালিন্দি। কালিন্দি। ও, ওরে রথ আগ আছে ওতে, বাসকান টিলার ওতে। না, বাসকান টিলার ওতে না তো। হ্যাঁ, হ্যাঁ। বুতুসরা ওতে। বুতুসরা না। রাজধারী পরম্পরাহান আজি আমার কাকাতে 90 বছর লালইল। এতা বিশিষ্ট 30 ঘরসুয়া রাজধারী হংকরিল হানতে সমাজে তার কন্ট্রিবিউশন এহান, তার অবদান এহান, 30 ঘর রাজধারীল আজি সম্পূর্ণ জীবন এহান দুয়ারগিরি রাজধারী করিয়া অর্থে সংসার করিয়া 90 বছরে এবাদে রাজবাদে ন পারো না। নারর। হ্যাঁ? ও পাহুরর এলা কিতা পাহুরর? ওই মা, এবার আগটা আগতা পাহুরর। ওই মা। হানে কাকা, এরে রাগ যে বাড়াই যাইতা হে। এগো তুমি যে রাগ বাড়াই রে, হানে কিয়া গৌরাঙ্গ মহাপ্রভুরে ডাহরাইতা? হাও না গৌরাঙ্গ অবতার আহান আসান রে। গৌরাঙ্গ অবতার না এরা আসান করাই না করার থা। হ্যাঁ? হ্যাঁ? না। হায়, মানে অনেক বার আমার সমাজে অনেক গই মাত্তারা। হ্যাঁ। গৌরাঙ্গ না ইয়াতে কিতা কৃষ্ণ রাসান করাই না করে থাং, কৃষ্ণ বোঝাই না করে থাং। হ্যাঁ। হানতে মণিপুরী রাসলে আর আজু হে গৌরাঙ্গের মনে কি ভাব উদয় হইল। ক্ষণে হাসে, ক্ষণে কান্দে বুলিয়া করাই নাই। হ্যাঁ। হাতে গৌরাঙ্গ মহাপ্রভু না ইয়ার আসান করলে কু অপরাধ অর্থা। হ্যাঁ, গৌরাঙ্গ ইয়ো না ইয়াতে কিতা বুলে অজালোকর বাণীহান। হ্যাঁ। আমার লেখক বাণীহান না গই। হ্যাঁ। জ্ঞানও বলা, গৌরাঙ্গ না করিয়া, কীর্তন আনো, হ্যাঁ, অষ্টকালে আনো না ওইটু। ওহো। অষ্টকাল আনো গৌরাঙ্গ না মাতিয়া, অষ্টকাল জ্ঞান আর তাইয়া। গৌরাঙ্গ না রাসান করে না তো। হ্যাঁ, রাসান আর তাই। হ্যাঁ, গৌরাঙ্গর বারো অবতার না দিয়া, লেরিকু না করিয়ার। দে। আই, লেরিকু আনে। না, না, অবতারের শিরোমণি ইমান না দিয়া, তি লেরিক দিয়া বেলতে ইতা। হ্যাঁ। গৌরাঙ্গ উদয় না ইয়াতে, কিসারে? শিরোমণি বুলবা দে, শিরোমণি দে কুঙ্গ। আই গৌরাঙ্গ বুলতারা না। হ্যাঁ। পাগল তো সকলে নাই। আরে অনেক গই বারো গৌরাঙ্গ নাই, চলের বুলতারা। না, না। না করর তি ভার। না, মি বা না করর। গৌরাঙ্গতে গুরুমুখ বাগিয়া। না, না, গৌরাঙ্গতে ভগবান না বুলতারা নাই কত কই। আই, কত কই মারতে পারে। আমার গুরুমুখে মি অজালুক আগো দুগো আগো, চারিগো অজালুক গেছু আগো। চারিগো যা? চারিগো যা। কুঙগো, কুঙগো? মুকুন্দ ভট্ট। কুন ফেরিগো? বাঙালিগো, বামুনগো। ওরাং কিতা নাচা হিকলেতা? নাচা। হ্যাঁ, আরতা? ক্লাসিক্যাল নাচা হিকলুতা। হ্যাঁ, আরতা? ওদের সেনারি গিয়া। সেনারি রাজকুমার। হ্যাঁ। হ্যাঁ। ওই তো চেঙ্গুরি বাটিয়া যা। ও বাবা। বাবা। এতা গৌরাঙ্গ ছাড়া না করতারা? হ্যাঁ। মোর নিজে বাবাইও না করলো। গৌরাঙ্গ নাইলে তোর বাবাই না করলো। হ্যাঁ। পদ আগলো সৌরি লাগে তারে। নাইলে এই কর্ম আর নাই তুই। নাই তুই। কিছু থাকলা ছানু। গৌরাঙ্গ বাপ্পান কিছু খেনে হাসে, খেনে কাঁদে, খেনে রাধা ডাহে। হরি বল, হরি বল। হ্যাঁ, গৌরাঙ্গই বাপ্পান। হায়। ভাবো মলম বলে হিতা। ওই মা। বাবাইও নারলো। উদয় এতে আমিও গৌরাঙ্গ ছাড়া না, চলো রে, মোরে ঠিক আছে না? ঠিক আছে। কত গো? না, না, ঠিক আছে। হ্যাঁ? ঠিক আছে। এমনি মাতুরি আর না গো। আকার আমার অজালুক আমার দেশে শিক্ষা। মানে মণিপুরেত্ত। হ্যাঁ, মণিপুরেত্ত। ভাগ্যচন্দ্র মহারাজা রাজধারীও না হই থাক। হাই। ভাগ্যচন্দ্র পদাও ধরাই নাই, দীনহীন ভাগ্যচন্দ্র অনুবিনে দাস। হাই, ওয়ানতে বা, ওয়ানার বিচার আনতাছে। ভাগ্যচন্দ্র ইয়ারি ওয়ান যায়। তা মণিপুর আঙ্গাল করে দেখা, তা মাতুছে। কারণ, হ্যাঁ। প্রচার করতে করে। ওহা, কিতা, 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 লাহান করছে? হ্যাঁ। এই বাদিলে পদ বোধে। ভাগ্যচন্দ্র মহারাজ। হ্যাঁ। রাসলীলা প্রচারণ। হ্যাঁ। নরেন্দ্র চক্রবর্তী। হ্যাঁ। বেয়ক। হ্যাঁ। কার চক্রবর্তী বেয়ক? ভাগ্যচন্দ্র। না, না, ভাগ্যচন্দ্র তে হ্যাঁ। বাবুন না হই না। ওর টাইটেল দেখিতা। হি কিতা কিতা যে সে লেলা পদ দেন জবর আছে দে। নরেন্দ্র চক্রবর্তী। হ্যাঁ, ভাগ্যচন্দ্র মহারাজ। হ্যাঁ। হ্যাঁ। রাসলীলা প্রচারিল। কারণ নরেন্দ্র চক্রবর্তী যোগ দেহে তাতা। বলন্তি গো দেশে তা। ও, নরেন্দ্র চক্রবর্তী ও লেখক গো, লেখক গো থাই। লেখক গো। ওহো। লেখক আগো বলন্তি আনালে, ইমে লিরিক আনতো পেইতা বলন্তি গো। ও, বলন্তি গো নাইলে লাভান। না ও। ও শুদ্ধ বৈষ্ণব গো কি না? দে, এরে বাবা, দে, দে, শেখ দে। এরে বাবারা না আহিতা। দেখো সখী বৃন্দাবন হে। তোর বাবাই লেখেছে হান। হ্যাঁ, বাবাই লেখেছে। রামগোপাল ওঝার এলাহান তা নিজে লেখেছে হান, গিরিগিথানি। বৃন্দাবনে গীত বলি বৃন্দাবন ধাম হে। দেখো সখী বৃন্দাবন হে। ভ্রমরা ভ্রমরী গুনগুন স্বরে, ময়ূরা ময়ূরী নৃত্যটি করে, শুক সারি দুহি গান করে, দেখো সখী বৃন্দাবন হে। বৃন্দাবনে গীত বলে, বৃন্দাবন ধাম হে, দেখো সখী বৃন্দাবন হে। হাই কৃষ্ণের সুখ লুয়াই বৃন্দা কান্দিয়া, অসুর দলে রূপ নাম মিশাইয়া, নামেরই প্রতাপে কৈল উজ্জ্বলা, জলমল করে চাঁদেরই মালা, জলমল করে চাঁদেরই মালা, দেখো সখী বৃন্দাবন হে। হেই মন্দ মন্দ বহে মলয় পবন, হেই মন্দ মন্দ বহে মলয় পবন, ফুলের ঝুরি পড়ে দুহারি চরণ, আনন্দ হইল ব্রজের হরি বল, হরি বল। রামদাসের মনে বাঞ্ছিত পূরণ। রামদাস ও রামগোপাল। হ্যাঁ। রামদাসের মনে বাঞ্ছিত পূরণ। দেখো সখী বৃন্দাবন হে। বৃন্দাবন এহান দে না। বৃন্দাবন। এহানর, দেখো সখী বৃন্দাবন এহান কোন পাকা পড়িতি হান? অভিসারে। অভিসারে, কৃষ্ণ অভিসারে। না, গোপী অভিসার করিয়া বৃন্দাবনে হমিতাই যাবি। হরি বল, হরি বল। অভিসার গিয়া হদিয়া বৃন্দাবনে হমিলেগাই, এহান দে না ইয়া করে। হাতে রামগোপাল ওঝাতে কিতা পেয়া পাকরে? পাঁচলা পাঁচগো। পাঁচলা পাঁচা, মাটিক শুদ্ধ বৈষ্ণবর ভাষা ব্যবহার করিয়া লেরিক লেখা বুলানি আর আজিকার এমএ পাসা হয় পারতাইতা। হ্যাঁ। হ্যাঁ? হ্যাঁ। ও তাহলে কৃষ্ণ কৃপা ছাড়া মনে অর ইসালপাও না তারা পাউরি। হ্যাঁ, না। বাবার লেখা নিয়ে কোনো সেপাই না পারতারা। কৃষ্ণ কৃপা, পুঁথিগত বিদ্যার কোনো বিচার নেই। হ্যাঁ। আজি রামগোপাল গিরকে যেভাবে সংস্কৃত ভাষালো এত মাধুর্যপূর্ণ এলা লেখলো, আমার ইসালপাতা মূলে দৌ, আমার সংস্কৃতির আছে, তারে কিতালো তার ঋণ শোধ করতাঙাইতাহি। কি সুন্দর ভাষা, এতা আজিকালিকার বিএ এমএ পাসে, তা লেখে পারতাইতা। রামগোপাল অন্য এলা আনতে নেই। রামদাস কহে বুললো আনতে রামগোপালে লেখেছে। হ্যাঁ। ওই মা। হাই রামদাস। ধন্য ধন্য হে। কাকাই দে রাখি না লেখা হচ্ছু। না, না, ওই রান্না হয়ে গেছে। হ্যাঁ? হাই, লম করিক তা, তোর বাবার এলা আন থাইলে দেনে। না, এবার দে, ওয়াইলু। হ্যাঁ? ওয়াইলু, রাখলো। না, কাকা, মি আজিকা জিয়া দানি আন, এতদিনে আন, হেদিয়ারে আন, তাজিকারে আন, জবর হবাইল। হানতে মি কাম আন করিং। কালিতে যাউরিয়া গরে। বারো আয়া যিহেতু, সংক্রান্তির সময়, হ্যাঁ? হাই, হাই। উপি বারো আর পদ, মনিহার কাকার একদিন যাই, জিহে দানি নিমন্ত্রণ দিতু। হাই। গিরিগিথানি, আজি আমি প্রভুর নামলো নিকা আমি জি হেদিয়ার। কাকাই কিতাই। আর কার লগতে সঙ্গ করতাং, সাধু সঙ্গ ছাড়াতে আমার তাতে উপায় নেই আনতে। সাধু সঙ্গ, সাধু সঙ্গ সর্বশাস্ত্রে কই, লভে মাত্র সাধু সঙ্গ সর্বসিদ্ধি হই। এরে মি এলাকার রাজবাড়ি পাই না করুগি। সাধু সঙ্গ নাইলেতে জিংতানা মুশকিল আছে, জিগৌ নিবিল। নাং মাতু নারতারা। জিগৌ নিবিল। প্রত্যেক গোপী, প্রত্যেক নাচা সুতা। কিতা, কিতা? এরে, আজিকালি রাজবাড়ি তারা নাচা না তাম করলা আনতে, রাসর মাত্রা হার না পেলা, বারো এহান কার নাচাহান উহান না পেলা, এহান ললিতা নৃত্যহান, এহান বৃন্দা নৃত্যহান। ওহো। এতা সখী এতা প্রত্যেক প্রত্যেক নাচা খেয়ে না হেতা। আয় হায়। নাতে তাম করলা হানতে হারও না পেলা। হাই কাতে না বাগাদর, তোর শিষ্য তারা না বাগাদর। বাগাদরি, ইমে তো লইতে আমি ওনা দিতে রাখতো না। ও মানে বৃন্দার নাচা মানে আলাদা। আলাদা হান। হ্যাঁ। বারো, হাই ওয়ান তো হাই না, নাচা তো আলাদা হইতে। ললিতা নৃত্য আলাদা হান। হবে, এর নৃত্য রচনা আমি আলাদা করে। হানে বা আমি আর এক প্রশ্ন আন করিং তা। হ্যাঁ। আসলে তে আমার তা যে বৃন্দা, চামর, মালিনী এতা না নিকালু, ইয়া করে না গো। মালিনী না লাগে, নেই। নেই, এনে কিয়াতে নিকালতারা? ওই মে বৃন্দা ওখানে ইয়ে আর এক আহান বলে নিকালতারা তা। মালিনী নেই লাগে। মালিনী বলতে বৃন্দা ও নাই। হ্যাঁ, বৃন্দা বিপিনে প্রবেশিবে শ্যাম। হ্যাঁ। মনে মনে মন জপয় অবিরাম। না, বৃন্দাবনহানতে তেই হে হাজেইনিহান তারাং মালিনী আগতে কিতা? আরাক মালিনী আগ। আরে চামরগতে। হ্যাঁ। ললিতা। আসলে বৃন্দাবনহানতে বৃন্দা হে হাজেইরি নাই। বাকি তাতে মে পয়সা মাংকরিয়া পলই হংকরতারাহানতে। চামরতে আগো না। জি। হ্যাঁ। ললিতা নাই। ওহো, ললিতা চামরগো। ললিতা চামরগো। চামর বাতাস করে। হ্যাঁ। শ্রীরূপ মঞ্জুরিগো ললিতা নাই। হ্যাঁ। ওহান আমার ভজনহানাত আছে, হ্যাঁ, নাই। হ্যাঁ। কাকাই ললিতারে চামরগো বুললে বানতে, চামরে বাতাস করে শ্রীরূপ মঞ্জুরি। মঞ্জুরি। ললিতা ও শ্রীরূপ, মি হারপাসু না। হ্যাঁ। অষ্টসখীরে লো রাসহান না অইথা। তে মি মাতিং উতাইলেতে কাকা। হ্যাঁ। মে দগো বৃন্দাগো বারো লো কিন্তু চামর, কি নাং থাং, চামর বাতাস করে শ্রীরূপ মঞ্জুরি নাই। হ্যাঁ। হাই, কস্তুরী মঞ্জুরিগো অইলতাই, এরে রগো, এরে কি নাং থাং, মালিনীগো। মোর তত্ত্বহানে মি হারপাসু মতে। সুগন্ধি চন্দন এহান অর গুণমঞ্জুরি, সুগন্ধ মঞ্জুরিগো যেগো। উগো কিন্তু সুদেবী। মানে কৃষ্ণ সেবাতে অষ্টসখী এতাতে হাবি মঞ্জুরি আকি অলো হমিতারা। হাতে উতার ভিতরে অষ্টসখীর মাঝে হাবির খুলদিগো অইলতাই মালিনীগো, মালিনীগো দিলে অসুবিধাতে নেই কাকা, মোর মতে। অসুবিধা নেই, আগে না। কিয়া বুললে কস্তুরী মঞ্জুরি আগ আছে হানতে। কস্তুরী মঞ্জুরিগো মোর মনে অর সুদেবী। উগই মালিনীগো। মি মানে মোর বাপ ফালো হংকরুরিতা। মোরে ভুল অইতে পারে। হ্যাঁ, ঠিক আছে, বৃন্দাতে অষ্টসখীর মাঝেতে বৃন্দাও নেই নাই। হ্যাঁ, না, নেই। অষ্টসখীতে বৃন্দা নেই। অষ্টসখী বৃন্দা নেই। বৃন্দা নেই। হানতে তেই বাহির আগো। হাই, বাহির আগো, হানতে মি মাতিং। বৃন্দা বারো, বৃন্দাও নেই অষ্টসখীর সেবাহানাত। তারপরে পূর্ণমাসীও নেই। পূর্ণমাসীও নেই। গোপেশ্বর মহাদেবও নেই নাই। নেই, নেই, নেই। কিন্তু আমি মালা জপ করিয়া তাই 16 নাম 32 অক্ষর যে 1600 মালা জপ করি তার আমি। ওহানার মাঝে আমি মহাদেব বলিয়া আছে। হাই ওহান কিতা বুলে তাতে? মহাদেব রাজে হমার থা। অভিসারাত, অভিসারাত রাসহান থাং। হই মা, কি আর তত্ত্বহানি থাকো তাতে? হমাসিলা। হি? ইয়ান শ্লোকহান আছে নাই। ওহো, দেসে শ্লোকহান দে। হ্যাঁ। কৃষ্ণ নামালো। হ্যাঁ। স্বাগতম ব্রজের গোপী, ফিরে যাও, বাটি করে মারলো তো। দে, দে, মাত। ক্যা ফিরে যাও, বললো অর্থ আনতে। হ্যাঁ, হ্যাঁ। ওরা হাবি মহাদেব বাহুলিয়া হমাসিলা তা। ওই শ্লোকহান দে, শ্লোক ওহান লাগে। হ্যাঁ, মাতছে। হায়, সময় সময় শ্লোক তা আছে নাই। মহাদেব শ্লোক ওহান দে। ইয়ো কৃষ্ণর শ্লোক। হায়, কৃষ্ণ এরে মহাদেবর ইঙ্গিত দেতা। মাতছে। গোপীরে ইঙ্গিত দিল। মাতছে। ব্রজের গোপী, স্বাগতং বো মহাভাগা প্রিয়ে কিংকরবাণি বঃ। ওহো। বচসানা, ব্রজেন্যসা বচসানা, ব্রজের গোপী, ফিরে যাও। গেল গেল, সব গেল, এথা কিবা আইসো। কিয়া হরাইতা? ওহো। উপে গোপী, হা, কিয়া মাততা? তুমি আগে বলেছিলে, শরদ পূর্ণিমা কালে বাঞ্ছা পুরিতু। হরি বল, হরি বল, দে, দে। এনে রসা। নাই। হ্যাঁ। তুমি ফিরে যাও। ফিরে যাও। গোবিন্দ, উপে গোপী, গোবিন্দ বিক্রিয়মাণী বিষয়ৈর্ল বচন শুনি। বুঝলে, কিয়ান বুলে মাততা, প্রভু। তিনি বাঞ্ছা পুরিতু বুলে আইলা, বিষয়ৈর্ল কথা কিয়া মাততা। ওহো। হায়, উড়েতেই তোমার পিঠে চুম্বু বাহাতা। হরি বল, হরি বল। এটাতে সখীর লগেতে হরি বল। মুনি পুরুষ হমাই না। ওই মা, কি তত্ত্বহান আজি পেইলু তা হে, ধন্য অইলু হে। উপেবাদে মহাদেব। ও, ওরে মহাদেব আছে বুলের তা। মহাদেব আছে। হরি বল, হরি বল। মহাদেবরে তুমি বুঝিয়া নিকালিয়া। হরি বল, হরি বল, এটা নাই। মহাদেবরে বুঝা দিয়া। হরি বল। মহাদেবরে কুম্পে থুই লাগা। দিনর নীতি পেয়া, ওরে ক্ষমা মামুয়ান। হরি বল। মহাদেবর মারলো তাই। তার নামান স্মরণ করে পারতই, ভক্তগ। সমানার্থই। সমানার্থই। হরি বল। পিছে দেব রইতেই। না, শুভ নাম হইতই। কিয়া মঞ্জুরি হলে পড়তে তে খাম ফাম ফামে আনি আনি। ও দিনর নীতি হান নাই। ও, রাতি সমানার্থই। ও, দিনে সমানার্থই। দিনে সমান। হরি বল, হরি বল, কি নিগূঢ় তত্ত্ব। এটা নাই। গিয়া দূরে করে আমার বহাই লাগার ওরে, দিনেও ক্ষমা মামা। হরি বল, আইতে ধন্য অইলু হে। খানি দূরে করে বহি যারা তা। হরি বল, হরি বল। ক্ষমা মামা থার বুঝা তা। আহা, আহা। বরারিয়া নাম মাত্র স্মরণ করলো, এই ইয়ারি আন দেখো, ইয়ারি আন। না দে, মানু এনে জ্ঞান পেইতারা, ও সব বাংলা আছে তো পেয়েছে তারা। দে। উতা তোরাং জ্ঞানে আন থইয়া কানাই তুই হাবিরাম বাটে দে। উপে দূরে যা থায়াতে। পড়বে ভালো তাই, নামহান স্মরণ করে পারতই। হরি বল। নেও না লতে দেহানি না করে। হরি বল, হরি বল। মুনি নেই আনতে। হরি বল। বুঝাতে দূরিয়াতে নাম এহান হুনতে হুনতে পুরা বিয়ানাম ফো পড়িয়া। হরি বল। বিয়ানাম হইয়াতে গুরু মহাদেবে গরেই যারা দুর্গাই বারো বরাই নামলো। হরি বল, এ না আসল তত্ত্বহান, হ্যাঁ। কিয়া নামলো তা? হ্যাঁ। কুম্পে গুঞ্জিয়া, কুম্পে ইউয়া, বাহুড়িয়া। হ্যাঁ, হ্যাঁ। হে, পাগলি। জিগৌ নিবিল। মি এসাদে ইয়া, ইয়া, শ্মশানে গুঞ্জা নাগই, কুম্পি থায়া নাগই। মধুর জিনিসহান পেয়া, হুনিয়া। হরি বল। মি বিয়ানাম হতাহান না বাসু। এরে। উহানতে টিকটিকি আগই রইতে হজা করিয়া, টিকটিকি বর সালে, ইয়ারে কান্দি গো। কিতা টিকটিকি ও কিতা এতা? টিকটিকি গো, ইরো হেবেলিয়া। হ্যাঁ। নাম উহান হুনের নাই তাও। হ্যাঁ। টিকটিকি ডুম মারিয়া হুনের, টিকটিকি বিয়াঙ্কা ডাকাই হানতে। ওহো। গদরে রই হাগিয়া পড়িয়াতা। ওহো। উপে মহাদেব, ও বাবা। এবার তো নামে হাবি হুরা হাবি প্রচার করতো ইয়া। ওহো। ওরে, টিকটিকি গো, তারপর আনি। ও, এনতে আর আগে আরি, আরে, হানু ওরে সুখ পাই, আরি, আরি। High, high, high. High, ওয়ানে হানে মিলেছে। না, সুখ সারি দিয়ার নাই। হে, ঠিক আছে। বুঝলু, বুঝলু। সুখ পাই আছে, না, রাসান নেই গাং। হাই, হাই, রাসানা দৌড়ে সুখ পাই, আগই হরি বল বলতে তাল করেছে, মানে। ও, বইতে বুড়ি, হাই। ঠিক আছে, আমার সমাজে ওয়ান টিকটিকিও বলতে কইতা, সুখ সারি মাঝে, সুখ, কইতা আহিতা পাহিয়া পশু পক্ষী। দ্বিজাত আছে। হ্যাঁ, হ্যাঁ। দ্বিজাত। হ্যাঁ, মাত। হ্যাঁ। ডালে বসি সুখ সারি, হ্যাঁ। জয় জয় রাধা কৃষ্ণ বলি। হুনতে হুনতে, হ্যাঁ। ডালগত বসি সুখ সারি এটা। হ্যাঁ, হ্যাঁ। তানু খেলানি করলা। হ্যাঁ, আর এক তাতে। হ্যাঁ, এরে টিকটিকি এগো আগো। এগো তে হুনিয়া হমাসে গো লাগো। কিন্তু সুখ সারিতে হমিলা গা। রাসানা হমিলা গো। হমিলা। সুখ সারিতে হমিলা। টিকটিকি হমানালো। হ্যাঁ। টিকটিকি হতে উড়ে। মহাদেবে উতা তেরা দে টিকটিকি নেই। ওহো, ওই মা, আমি একথা বেরোইতে জিগো উড়ে পাহুরেছি। হ্যাঁ। কাকা হিমপেইল, আমার জিগৌ নিবিল, আসরগ বাগিয়ার গিরিগিথানি। আর একদিন আর মনিয়ার কাকা ইতি আমি বইতাঙাই যুগতে ইয়া। বারো যত নাচতারা নাই, প্রত্যেক নাচান নাঙা আতা। রাত বাদে উঠাগে, হান্না বাসত পাবে। হুদ্দা দাবা, ইয়ো ফাংশন। ও, তি রাত সাতটা ফাংশনে নিয়ম করলে? হ্যাঁ, ফাংশনে নিয়ম। ফাংশন মানে classical? High, classical. Classical, পয়লাতে উতালো শুনলু না। ওহো, পিছে দেরাজ বা দুয়ারগিরিতে? দুয়ারগিরিতে কালি গেলাম না। দুয়ারও যাওয়াতে কুঙ্গো? দুয়ারও যাওয়াতে দুগো। কুঙ্গো, কুঙ্গো? টেঙ্কুরি, লেসো বাজা, ডালিমর বাপক। ওহো। এগো তো আমার গাঙর এগো। ও, বক্সল বুড়া বা। হ্যাঁ। হাইরে গিরিগিথানি কাকা, 90 না কত হইতে, 91? 90। 90? 90 বছর হইল সমাজর ডাঙর সংস্কৃতির মানুগো তানুরাংততে এসাদে বইতাঙাই মাহি আহুলতাঙাইগো। বিলা তত্ত্বগো মাহি পেইলাং। ভবিষ্যতে আর একদিন আন বারো মনাত পড়লু মিতে কালি শিলচরেত্ত গ্যাপ জানাত পড়লু হানতে। জিয়ে দানি প্রোগ্রাম আনলো মুইল আজি। বারো আইতো আয়া মনিয়ার কাকারে লাইতো ওয়াও। জিয়ে দানি কা গাড়ি আর লগিয়া। হানতে চেংকুড়ির মনিহার বিখ্যাত সংকীর্তনর ইশালপাগো। এবাকা নিক্কা নিক্কা সংকীর্তন দে, তাও মনে হয় তোর নেকাগো। প্রায় 85 কিতা হইতে ইতা। তোর 5 বছর খুলাইতে ইতা। 85, 86 বছরকার বুড়াগো এবাকাও সংকীর্তন দিয়া আটের। নামে থাইতারা তা 100 ফৌইতারা, 90 ফৌইতারা। নামানে ডাঙর হসক আহান নাই কাকা। নামে আহতারা এবাকা 90 বছরে হব্বাই আটর তা না। না, বাবাই মারলো কথা না নাই। হ্যাঁ। নামিও পড়া দিন নাই রে। জারগাতা বার নামিও পড়া দিলে ডোয়াও বাক্তারা তাবো। ও, তেলা মূর্তি। তেলা মূর্তি, ডাক্তার মারতাই। নামো পড়াতে মে রে মহাপ্রভুরে না করানি। এরা ওটা মহাপ্রভুরে ধারণ। সেন্দাকারা রান্দি বুটো উড়ে, বিয়াঙ্কার জাগরণ রান্দি বান্ধে, অপরাধী নাইলা। ওহো। High, high. হ্যাঁ? নামো পড়া দে, হাতে পয়সা পাইয়া পয়লা তো তার লাইন বসিলা থাং। ওহো, ওয়ানে তেলা মরতারা। তেলা মরতারা। ওরা আমার বাবাই কতি বয়স ইয়া মরলাতা। হ্যাঁ। দোলামণি বাবু গাই কতি বয়স ইয়া মরলাতা। হাই, দোলামণি তাও তে তোর নেকাও নাই। খোলা গো। এবাকা ডাক গলো ফর দে। হ্যাঁ, খোলা। নাই, ও 80 গজে তুই তেনে, 85, 86। এবাকা ডাক গলো ফর they নাই। হে? গিরিগিথানি, আজিকার আলোচনা নিয়ামপারা হবা ইল, আমি ফিল্ম করিয়া। রাধে রাধে।